시작. 보세요. 그래요? 다섯 개 올려요. 시작. 한쪽 다섯 개. 보세요. 시작. 보세요. 이쪽 이렇게. 보세요. 이쪽에 힘에서 손을 느끼시죠? 네. 이렇게 잡으시고. 여기서 위로 올려보세요. 시작. 올려보세요. 시작. 위로 끝나고 잘하시네. 이거는 괜찮으신데 여기서 쭉 잡으시고 이렇게 다시 위로 올리세요. 시작. 그리고 위로 올리세요. 시작. 이렇게 반대로 좀 하시고 힘 빼세요. 네. 한 30초 걸려요. 네. 제가 이렇게 세게 누르거나 하지 않잖아요. 네. 가볍게만 터치하고 있죠 지금. 거의 안 만지는 느낌. 거의 안 맞은 느낌이죠. 네. 위치를 좀 제대로 잡기 위해서 좀 움직이는데. 여기도 뭐 특별히 제가 세게 누르는 느낌이 없죠? 그냥 가볍게 대고 있는 느낌이죠? 네네네. 손가락 만지는 느낌. 여기가 20초 정도 걸려요. 좀 빼보시고 세게 올려보세요. 시작. 힘줘요. 다섯 개 올려보세요. 시작. 힘줘요. 다섯 개. 약간 힘 차이가 느껴지세요? 네. 다시 올려보세요. 시작. 아이고, 엄청 세졌죠? 뭐 어떻게 한 거예요?